أرحم الراحمين، يا أكرم الأكرمين، الهي آرزو میرے قبول، استحاض و بددعائی مصطفیٰ کی واسطے۔ فضل کر یا رب جناب حضرت محمد مصطفیٰ کی واسطے، سید کونین شاہ انبیاء کی واسطے۔ اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم أفرغ علينا صبرا وتوفنا مسلمين. ولوالدي وقل رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم يا شافي الأمراض، أنت الشافي لا شفاؤك إلا شفائي، ولا دواؤك إلا دوائي، واشفنا واشف مرضانا بشفائي، كاملا عاجلا لا يغادر سقما. ইয়া আল্লাহ, ই এলাকার নেককার মা বাপর আওলাদ অকলে বড় মেহনত করিয়া নবীজির মহব্বতে ই মাহফিলটা আল্লাহ সাজাইছইন। তুমি আল্লায় দয়া করি মাহফিলরে কবুল ফরমাও। শুরু থাকি শেষ পর্যন্ত ই মাহফিলরে কবুল ফরমাও। আর ই মাহফিলরে উসিলা বানাইয়া ই বৃহত্তর অত্র এলাকার উপরে আল্লাহ তুমার খাস রহমত নাজিল করো। ই গ্রামবাসীর উপরে রহমত নাজিল করো। ইয়া আল্লাহ, ময় মুরব্বী, উলামায়ে কেরাম, যুবক, ছাত্র আর মাসুম বাইচ্চাইন, বিভিন্ন শ্রেণীর মুসলমান অকলে গুনাগারর লগে আত বাড়াইছইন। ও দয়ার আল্লাহ, কেউরে খালি আতে বিদায় দিও না। প্রত্যেকরে আল্লাহ মনর আশা পুরা করি করি আল্লাহ তুমি বিদায় করি দিও। আল্লাহ, আপনে অশান্তির জানো শান্তি দেনেওয়ালা, ও বেপানারে পানা দেনেওয়ালা, আয় নিরাশ্রয়রে আশ্রয় দেনেওয়ালা, ও মুসিবত জাদার মুসিবত দূর করনেওয়ালা, ও বেমারিরে শিফা দেনেওয়ালা, আয় বেমারিরে শিফা দেনেওয়ালা, আয় অভাবীরে রিজেক দেনেওয়ালা, আমার গুনার কলঙ্ক বোঝা মাথার উপর লইয়া, বাগরা ফিরিনু গোলাম আসিমু ফিরিয়া। দয়া করো দয়ার আল্লাহ, দয়া করো গো আমরারে। মুহাম্মদ মুস্তফা দয়াল নবীজির খাতিরে। ইয়া আল্লাহ, ই মজলিস থাকি কুনু সাইলরে খালি আতে বিদায় দিও না। আয় আল্লাহ, আজকের মাহফিলো যে যেভাবে শরিক অইছইন, তারার বংশরে মাফ করি দেও। যে যেভাবে পরিশ্রম করিয়া আজকের মাহফিলো শরিক অইছইন, দুনিয়ায় আখেরাতে শান্তি করি দেও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, দেশ বিদেশ থাকি যারা শরিক অইছইন, আল্লাহ, দুনিয়ায় আখেরাতে সাহায্য করিও। ময় মুরব্বী অকলে আত বাড়াইছইন, তনু তনাইত বল শক্তি দেও। আয় আল্লাহ, যুবক অকলে আত বাড়াইছইন, তারার জোয়ানকির মধ্যে, হায়াতের মধ্যে বরকত দেও। বিভিন্ন মসজিদ, মাদ্রাসা, স্কুল, কলেজর ছাত্র ছাত্রী অকলে দোয়াত শরিক অইছইন, প্রত্যেকরে আল্লাহ লেখায় পড়ায় আলা দরজার কামিয়াবি নসিব করো। এই বৃহত্তর মুকাম পাড়ার নয়া পুরানা তামাম মুর্দেগানরে মাফ করো। আশেপাশে যত মুসলমান জনপদ, অত্র বৃহত্তর এলাকার মাটির নিচে যত মুসলমান শায়িত, প্রত্যেকের কবরে কবরে নামে নামে এই মাহফিলের সওয়াব পৌঁছাইয়া দাও। আল্লাহ, যত বন্দা বান্দি অকল গুনাগারর লগে আত উঠাইছইন, প্রত্যেকর মাই বাপর বংশ, হউর হড়ির বংশ, নানা নানির বংশরে আল্লাহ তুমি মাফ করি দেও। আমরারে মায়া করি করি যত মানুষ কবরবাসী অইছইন, প্রত্যেকের কবররে গুলজারে জান্নাত বানাই দেও। ইয়া আল্লাহ, আকায়ে নামদার, তাজদারে মদিনা, সরকারে কায়নাত, দু কুলের সাথী, বেতার বেতি, নয়নের মণি, কলিজার টুকরা, উম্মতের কান্ডারি, রহমতের ভান্ডারি, আহমদ মুজতবা, নূরে খুদা, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামের রওজা আত্তরের সবুজ গুম্বুজের নিচে আনোয়ারে তসলিমে কাঙ্গাল গুনাগার উম্মত অকলর নাম ধরি ধরি আল্লাহ সালাম পৌঁছাইয়া দাও। জান্নাতুল মুআল্লা, জান্নাতুল মুআল্লা, জান্নাত শুহাদায়ে কারবালা, নবীজির আহলে বায়েত, আওলাদে রসুলর পাক দরবারো আমরার সালাম পৌঁছাইয়া দাও। আল্লাহ, তুমার হাবিবর তামাম অসহায় কুল উম্মতে মরহুম মরহুমার রুহে আল্লাহ ই মাহফিলের সওয়াব পৌঁছাও। আয় রব্বুল আলামিন, অনেক বেমারির লাগি দোয়া চাইছইন, আল্লাহ তুমি শিফা করি দেও। তুমার আরশে আজিম থাকি দাওয়াই পাঠাইয়া আল্লাহ তামাম বেমারি অকলরে শিফা করিয়া দেও। ইয়া আল্লাহ, সত্তার মিয়া সাবর লাগি দোয়া চাওয়া অইছে, আল্লাহ তুমার বন্দা দুনিয়াত নাই, তান কবররে গুলজারে জান্নাত বানাই দেও। আরো অনেক বেমারি অকলর লাগি দোয়া চাওয়া অইছে, অনেক মুর্দা অকলর লাগি দোয়া চাওয়া অইছে। তামামরে আল্লাহ গরিকে রহমত ফরমাও। ইয়া আল্লাহ, ই মজলিসো এতিম আছইন, মা নাই, বাবা নাই। খাস কলা বাদুরে খায়, কলা না হয় বাতি। শিশুকালে মাই বাপ মইলে সওয়ালের দুর্গতি। আল্লাহ, কতর মা বাপ সওয়াল থইয়া থইয়া বাইচ্চাইন রাখিয়া দুনিয়া ছাড়িয়া গেছইন, ইয়া আল্লাহ। কত আছইন অভাবে অনটনে, মাই বাপরে ভরণ পোষণ করা সম্ভব অইছে না। কয় বড় মাই বাপ আইজ তারার আওলাদ অকলর বাড়ির সোনার বাত্তি, সোনার রং জ্বলে, কলিজায় দাউ দাউ আগুন জ্বলে, হায় রে আমার মা বাপ দুনিয়াত নাই। ও আল্লাহ, আয় আল্লাহ, দুঃখী আওলাদ অকলর মনর কষ্ট দুঃখরে আল্লাহ তুমি নিবারণ করি দেও। যত এতিম অকলে আত বাড়াইছইন, এতিম অকলর মাই বাবার কবরে কবরে নামে নামে ই মাহফিলর সওয়াব পৌঁছাইয়া দাও। আর মাই বাপ নির্ধন ইয়ার ধন, যারার জিন্দা আছইন আল্লাহ নেক হায়াত বাড়াইয়া দেও। ইয়া আল্লাহ, হাড্ডির লাগ থাকি গুস ছাড়ি দিলেও মা বাপর, এর বাদেও জবান থাকি দোয়া বন্ধ অয় না। আল্লাহ, মা বাপ আওলাদর লাগি রহমতর ধন। যারার মা বাপ দুর্বল অইগেছইন, আল্লাহ তুমি সুস্থ করি দেও। যারার মা বাপ বেমারি অইগেছইন, শিফা করি দেও। আল্লাহ, ইনো যত যুবক ভাই অকলে আত বাড়াইছইন, প্রত্যেক যুবক ভাই অকলরে নেক হায়াত দেও। আর হালাল কর্ম দিয়া, দৌলত দিয়া তারারে মালামাল করি দেও। উলামায়ে কেরাম, খাদিমুল মাসাজিদ, আইম্মায়ে মাসাজিদ, ইয়া আল্লাহ, যে যে পেশায় আছইন, তামামর হালত অবস্থানো আল্লাহ তুমি দয়ার নজর ফরমাও। ইয়া আল্লাহ, অনেকর বাইচ্চা হাফিজি মাদ্রাসায় পড়িরা, আল্লাহ দোয়া চাইছইন, প্রত্যেকর বাইচ্চা কাইচ্চার সিনারে খুলি দেও। ই মুকামপাড়া, ই অত্র এলাকার ঘরে ঘরে আল্লাহ উলামায়ে কেরাম, হুফাজে কেরাম, অলি আবদাল আল্লাহ পয়দা করি দেও। যত যুবক ভাই অকলে আজকের সকাল থাকি এই পর্যন্ত আল্লাহ মেহনত মশক্কত করিয়া, দান খয়রাত করিয়া, বিভিন্ন নমুনার শ্রম দিয়া এই মাহফিলো শরিক অইছইন, দুনিয়া আখেরাতে আল্লাহরে সম্মানী বানাইও আল্লাহ। আমরার কত মায়ার মানুষ অকল তুমার ওয়াস্তে আমরারে মায়া করইন। আল্লাহ, কত কত গাটো আটকি গেছইন, তুমার কুদরতি আত দি উদ্ধার করো। আল্লাহ, কত ঋণগ্রস্ত ব্যক্তি অকল, তারার ঋণ পরিশোধ করার ব্যবস্থা করো। ই এলাকার অনেক মায়ার বন্ধু বান্ধব, ভাই ভাতিজা বিদেশর মাটিত, তামাম বিদেশি অকলরে রহমতর চাদর দিয়া হেফাজত করো। অনেক মায়ার মানুষ অকল বিদেশ যাইতা, কঠিন কঠিন গাটো আটকিয়া পড়িতাছইন, ইয়া আল্লাহ। যাওয়া সম্ভব না, আল্লাহ, তারার গাট তুমি উদ্ধার করি দেও, আহসানে উদ্ধার করি দেও। ইয়া আল্লাহ, অনেক গর্ভবতী মা বইন অকল আছইন, ইয়া আল্লাহ, তারার ইমতিহানির মধ্যে আল্লাহ তুমি দয়ার নজর ফরমাও। ইয়া আল্লাহ, যত বন্দা বান্দি অকলে গুনাগারর লগে আত বাড়াইছইন, আল্লাহ, যার কলিজায় যত অশান্তির আগুন জ্বলে নিবাইয়া দেও। আমরা অনেক অভাবো আছি, অভাব দূর করি দেও। আমরার মায়ার মানুষ, মহব্বতর মানুষ অকলর দিন দুনিয়ার বালাই নসিব করো। আমরারে সুন্নিয়তের ময়দানে ময়দানে, কোরআনের ময়দানে ময়দানে বুলন্দ আওয়াজে তুমার দিন আলোচনা করার তৌফিক দেও। হিংসুক, নিন্দুক, ফিতনাখুরর দৃষ্টি আমরার জান মালর উপর থাকি হরাইয়া রাখো। ইয়া আল্লাহ, মুনাফিক মুসলমান অকলর ষড়যন্ত্র থাকিয়া আশিকে রসুল অকলরে আল্লাহ তুমি হেফাজতে রাখিও। সুজলা সুফলা শস্য শ্যামলা সোনার বাংলাদেশ, আউলিয়া কেরামের স্মৃতি বিজড়িত সোনার বাংলাদেশ, সোনার সিলেট। এই বাংলার জমিন থাকি গজব, অশান্তি, ফিতনা দূর করে দাও। ফুলে ফলে শস্যে কুসুমে সোনার বাংলাদেশকে আল্লাহ তুমি স্বনির্ভর, স্বাবলম্বী আর সুশোভিত করিয়া দাও। ভূমিকম্প, দুর্ভিক্ষ, বন্যা, করোনা, প্রাকৃতিক দুর্যোগ, আজাব গজব থাকি বাংলাদেশ, ই সিলেটবাসীরে হেফাজত করো আল্লাহ। হযরতে শাহজালাল শাহ পরান 360 আউলিয়ার দরজারে বুলন্দ করো। কাদেরিয়া, নকশবন্দিয়া, চিশতিয়া, মুজাদ্দিদিয়া, মোহাম্মদিয়া, শাজুলিয়া, সোহরাওয়ার্দিয়া, মকবুল তরিকার পীর মাশায়েখ উলামায়ে কেরামের রুহে মুবারকে নামে নামে এই মাহফিলের সালাম। আমার পীর ও মুর্শিদ ফুলতলি সাহেব কিবলা রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করো। বড় সাহেব কিবলার নেক হায়াত বাড়াই দেও। মুফতি সাহেব সফরো আছইন, আল্লাহ তুমি সুস্থ শরীরে সফর করার তৌফিক দাও। ইয়া আল্লাহ, মকবুল তরিকার যত উলামায়ে কেরাম, যত বুজুর্গানে দ্বীন, মুফতি, মুহাদ্দিসিন, মুফাসসিরিন, কবরবাসী প্রত্যেকের কবররে গুলজারে জান্নাত বানাও। যত বান্দা বান্দি অকলে আত বাড়াইছইন, প্রত্যেকর বংশ বুনিয়াদরে আল্লাহ তুমি মাফ করি দিও। কিয়ামত পর্যন্ত নবীর আশিক অকল দিয়া মিলন মেলারে আল্লাহ তুমি জমিনো কায়েম আর দায়েম করি দিও। আমরার মাথার উপর থাকি গজব দূর করো। আমরা যে যে অশান্তির আগুনে জ্বলিয়া নিবাইয়া দেও। শক্তিধর শত্রুর অনিষ্ট হইতে আমরার জান মাল ইজ্জত অস্তিত্ব রক্ষা করো। শক্তিধর শত্রুরে তুমার মহা সর্বশক্তিমান আল্লাহ, আল্লাহ তুমি নির্মূল করি দেও। ও আল্লাহ, মানুষ দুশমন, শয়তান দুশমন, জিন্নাত দুশমনর আক্রমণ থাকি আমরারে রক্ষা করিও। দুষ্টু মানুষের দুষ্টামি, দুষ্টু জিনের দুষ্টামি থাকি, খবিস জিন্নাতর ওয়াসওয়াস থাকি আল্লাহ আমরারে, আমরার বাচ্চা কাচ্চারে হেফাজত করি দিও। আমরারে ঘরে বারে শান্তি আর নিরাপত্তা দিও। আমরারে সেহের হইতে রক্ষা করিও। আমরারে সেহের হইতে রক্ষা করিও। আল্লাহ, আমরার অভাব অনটন দূর করি দেও। আমরার মুশকিলাত আসান করি দেও। আল্লাহ, আমরার বেমার আজার শিফা করি দেও। দেশে বিদেশে সমস্ত মুসলমান উম্মতে মুহাম্মদরে তুমার হাওলা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।